Today is Mahasaptami. On behalf of the Durgotsav Celebration Committee of Kalpakkam and Anupuram, we wish you a very happy and prosperous Durga Puja. The twin townships of Kalpakkam and Anupuram is located on the shores of Bay of Bengal and lies on the picturesque East Coast Road connecting Chennai to Pondicherry. Kalpakkam is well known for its contribution towards the energy security of the nation by developing fast breeder reactors, which is the flagship program of the Indian Atomic Energy Establishment. This year we are celebrating our Silver Jubilee. What started out as a modest venture in 1997 by a few dedicated individuals has truly spread its wings and has become one of the major socio-cultural events of the township. Celebrating Durgotsav in the midst of a raging pandemic is not an easy task and throws up a myriad of unhitherto faced challenges. This has forced the cultural festivities to move to the virtual platform. For the next 3 days, we will bring forth various performances by the residents spanning all age groups. We hope our sincere efforts will play a small part in dispelling the darkness of pandemic ravaging our lives and be a beacon of hope and prosperity to the township. The Durga Puja is not only a religious ritual, but through this festival, our arts, crafts, culture, traditional heritage, social values, custom and hospitality are expressed in different spheres of life and brings them together, fostering universal brotherhood amongst the residents. It is a celebration of creativity. In that note, let us start the cultural festivities of this year's Durgotsav. Today, we have lined a veritable medley of instrumental recitals, folk dance performance, songs and recitations by the multi-talented people of this township, showcasing the spirit of Durga Puja. First up, we have a beautiful rendition of Mongol Deep Jele on Mount Organ by Ishan Banerjee. He studies in class 6 in Kendriya Vidyalaya and pursues painting and playing mouth organ as hobbies.
Next up is a folk dance recital by Pritilekha Mondol. She studies in upper kindergarten and enjoys drawing and dancing. ঢাক বাজা কাসর বাজা উলু দে আর শাখ বাজা বছর পরে আবার এলো মাঝে পুজো পুজো গন্ধ নিয়ে নতুন গানের ছন্দ নিয়ে শারদিয়ায় খুশিতে মন নাচে এলো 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 মা দুর্গা মা আরে এলো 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 মা দুর্গা মা হে ঢাক বাজা কাসর বাজা উলু দে আর শাখ বাজা বছর পরে আবার এলো মাঝে পুজো পুজো বন্ধ নিয়ে নতুন গানের ছন্দ নিয়ে শারদিয়ায় খুশিতে মন নাচে এলো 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 মা দুর্গা মা আরে এলো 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 মা দুর্গা মা বলো দুর্গা মাই কি বলো দুর্গা মাই কি আরে বলো দুর্গা মাই কি মা তুমি যে মা তোমার স্নেহ মায়ার নেই তুলনা সপ্তমীতে তোমারে আসনে দিলাম এই অল্পনা নতুন জামা নতুন শাড়ি ঘরে পুজো বারো আরে সবকিছুতে প্রেম জড়িয়ে আছে পুজো পুজো গন্ধ নিয়ে নতুন গানের ছন্দ নিয়ে শারদিয়ায় খুশিতে মন নাচে এলো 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 মা দুর্গা মা আরে এলো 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 মা দুর্গা মা মা ও দুর্গা মা জানি তোমার নামের কি মহিমা আজ অষ্টমীতে ওই রাঙা চরণে দিলাম অঞ্জলি নবমীতে ভোগ প্রসাদ দশমীতে মন বিষাদ বিসর্জনের সময় এলে কাছে পুজো পুজো গন্ধ নিয়ে নতুন গানের ছন্দ নিয়ে শারদিয়ায় খুশিতে মন নাচে এলো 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 মা দুর্গা মা আরে এলো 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 মা দুর্গা মা বলো দুর্গা মাই কি বলো দুর্গা মাই কি আরে বলো দুর্গা মাই কি Coming up next is a recitation by Anushka Pradhan, which depicts what the neglected Oshur would do if he goes to his Shoshur Bari and is titled Oshur Jabe Shoshur Bari, written by Kobi Bhavani Prasad Mujumdar. She studies in class 3 of Kendriya Vidyalaya and likes to sing, dance and watch cartoons. নমস্কার ভবানী প্রসাদ মজুমদারে ওষুধ যাবে শ্বশুর বাড়ি কণ্ঠে আমি অনুষ্কা প্রধান ওষুধ যাবে শ্বশুর বাড়ি
পশুর পায়েস খেতে। পুজোর কদিন এবার রঙিন কাটবে আনন্দেতে। তাই তো অসুর ভুলেই কসুর খাচ্ছে লুটোপুটি। পুজোর সময় কোনোদিনও পায় না এমন ছুটি। পুজোর কদিন প্যান্ডেলেতে থাকে মায়ের সাথে। পা দিয়ে মা রাখেন চেপে জোশে ত্রিশূল হাতে। বঞ্চাকে তো লখায় সুরর সব পাহারায় থাকে। একটু এদিক ওদিক হলে দেয় লাগে মাকে। গভীর রাতে একটা যদি ধরায় পোড়া বিড়ি, ঘুম ভাঙিয়ে দিবে মায়ের সবাই শিগগিরি। কিংবা যদি চুপি চুপি একটু খৈনি বানায়, বিচ্ছুগুলো মাকে ডেকে তখনই তা জানায়। কেমন জব্দ পাঁচজনিয়া দেখছো আধা দুনিয়া। কারো ডেঙ্গু, কারো কালা জ্বর, কারো চিকনগুনিয়া। পুজোর কদিন বেডে শুয়ে খাও ঝোল ভাত রুটি। আমি চললাম শ্বশুর বাড়ি, আমার লম্বা ছুটি। ধন্যবাদ। The clear autumn skies, Kashful and Pujor Amej signifies the coming of Ma Durga. On that note is a song presented by Chinmoy Dash, who studies in 6th standard in Kendriya Vidyalaya and loves singing and sports. She will be performing for us Shishire Shishire Sharode Akashe Horer Agomon. আমি চিন্ময় আজ আপনাদের সামনে পরিবেশন করতে চলেছি এক আগমনী গান। শরতের এই সুন্দর পটভূমিকায় দেবী আদ্যাশক্তি মহামায়া আগমন করেন এই ধরণী তলে। তার চরণ স্পর্শে ধন্য হয় সমগ্র বিশ্ব চরাচর। আজ আমার গানের অঞ্জলি দিয়েই অসুর বিনাশিনী মা দুর্গাকে জানাই আমার সশ্রদ্ধ প্রণাম।
The last child performer for the day is Ananya Lahiri, who studies in first standard in KV2 and loves drawing, singing and dancing. She will be reciting her favorite poem, Chubby Cheeks, Dimple Chin. Chubby, chubby cheek, dimple chin, rosy lips, teeth in hand, curly hair, very fair, eyes are blue, lovely too, teacher's pet, is it you? Yes, yes, yes. Durga Puja marks the victory of good over evil, the triumph of truth over falsehoods, light over darkness, and knowledge over ignorance. It inculcates the noble values of peace, truth, compassion, humility, and humanity. Goddess Durga signifies Shakti, the infinite power, and should inspire us to turn away from all that divides and destroys. With this faith in our heart, we worship Ma Durga and proceed to our next program, Matri Bandana. মাতৃবন্দনা। সনাতন হিন্দু ধর্ম বহু পুরনো। অনেক ঝড়ঝাপটা সত্ত্বেও সময়ের সাথে সাথে হিন্দু শাস্ত্র সংখ্যা এবং আরাধ্য দেবদেবীর সংখ্যাও বহু বেড়েছে। এটা লক্ষণীয় যে পূজিতা সব দেবীকেই আমরা মায়ের স্থান দিতে বিশেষ আগ্রহী। জন্মদাত্রী মা আমাদের বিশেষ আদরের, ভালোবাসার এবং সবকিছু আবদার করার এক অদ্বিতীয় নির্মল জায়গা। এই অনুভূতি থেকেই ঘরের মা এবং মন্দিরের দেবীদের আমরা এক আসনে বসাতে চেষ্টা করি। সবাই পারেননি, যারাই পেরেছেন তারাই মহাপুরুষ। মা সর্বজয়া, সর্বব্যাপী এবং সর্বং স্বাহা। তিনি কখনো রুদ্রমূর্তি নিয়ে অসুরদলনী, আবার কখনো তিনি শান্তি রূপিণী। যখন যেমন তখন তেমন মায়ের রূপ। আবার তিনি শ্রীরামকৃষ্ণের মা ভবতারিণী, আপামর সন্তানদের দুঃখ দুর্দশা ও পাপমুক্তির তারণ কর্ত্রী মা ভবতারিণী রূপে বিরাজমানা। তিনি জগজ্জননী মা, সর্বমঙ্গলাময়ী, বরাভয় দান করে আসছেন। মায়ের রূপ বর্ণনার শেষ কোথায়? যুগ যুগ ধরে মুনি ঋষিগণ, কবি, লেখকরা নানা ভাবে নানা ভাষায় মাতৃবন্দনার চেষ্টা করে আসছেন। দুর্গাপুজোর প্রাক্কালে যখন আকাশ বাতাস আগমনের সুরে বিভোর হয়ে আছে, সেই পূর্ণ মুহূর্তে আসুন পরমা শক্তিকে স্মরণ করি। আমাদের এই ক্ষুদ্র প্রচেষ্টার মাধ্যমে মাকে জানাই শত শত প্রণাম। আজ এই মাতৃবন্দনার মধ্যে দিয়ে সকলে প্রার্থনা করি বর্তমান মহামারী যেন মানুষের জীবন থেকে বিদায় নেয় চিরদিনের জন্য, এবং এই চরম দুর্দশা থেকে আমরা পাই মুক্তি। নমস্কার। এবার নবীন মন্ত্রে হবে জননী তোর উদ্বোধন। নিতা হয়ে রইবি ঘরে, নিতা হয়ে রইবি ঘরে, হবে না তোর বিসর্জন। এবার নবীন মন্ত্রে হবে জননী তোর উদ্বোধন।
ছোঁয়াছুঁই উচ্চ নিচের ভেদ সবাই মিলে উচ্চারিব মাতৃনামের বেদ সেথা রইবে না কো ছোঁয়াছুঁই উচ্চ নিচের ভেদ সবাই মিলে উচ্চারিব মাতৃনামের বেদ মোরা এক জননীর সন্তান সব জানি ভাঙবো দেয়াল ভুলবো হানাহানি মোরা এক জননীর সন্তান সব জানি ভাঙবো দেয়াল ভুলবো হানাহানি দিন দরিদ্র রইবে না কেউ মাগো দিন দরিদ্র রইবে না কেউ সমান হবে সর্বজন বিশ্ব হবে মহাভারত নিত্য প্রেমের বৃন্দাবন বিশ্ব হবে মহাভারত নিত্য প্রেমের বৃন্দাবন এবার নবীন মন্ত্রে হবে জননী তোর উদ্বোধন নিতা হয়ে রইবে ঘরে হবে না তোর বিসর্জন এবার নবীন মন্ত্রে হবে জননী তোর উদ্বোধন এবার নবীন মন্ত্রে হবে জননী তোর উদ্বোধন অন্তর মম বিকশিত করো অন্তরতর হে নির্মল করো উজ্জ্বল করো সুন্দর করো হে জাগ্রত করো উদ্যত করো নির্ভয় করো হে শরতের আকাশ পিনায় ধ্বনিত হয়েছে এই রব মা আসছেন আলোর মন্ত্রে আমাদের হৃদয় হয়েছে পাগল পারা শিশিরের শব্দে কান পাতলে শোনা যায় মায়ের পায়ের শব্দ মাতৃবরণের সময় সমাগত হে দিন হে উদাসীন হে অনাহুত হে সন্ন্যাসী হে ভিক্ষুক হে মিত্র হে শত্রু হে জীব হে জড় সকলে এসো এসো মহা সমারোহে বাজলো তোমার আলোর বিনু মাতলো রে ভুবন বাজলো তোমার আলোর বিনু আজ প্রভাতে শিশুর শুনে খুলে দিল মন বাজলো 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 তোমার আলোর বিনু
বাজলো তোমার আলোর বেনু। দেবী দুর্গা বরাভয় রূপিণী মহালক্ষ্মী, তিনি অমোঘ, সকল দেবায়ুধ তাঁরই শক্তির অংশ। স্বয়ম্ভুব মন্বন্তরে দেবতাগণ যখন দানব শক্তির কাছে পরাস্ত হয়ে মধুসূদনের কাছে আশ্রয় প্রার্থী হলেন, ত্রিদেবের তেজাংশেই উৎপত্তি হল মহামায়ার। তত্রাসুরৈর্মহাবীর্যৈ দেবসৈন্যং পরাজিতং, जीता च सकलान् देवानीन्द्रः भुन्महिषासुरः। ततः पराजिता देवाः पद्मयोनिं प्रजापतिं पुरस्कृत्य गतास्तत्र यत्रेष गरुडध्वजौ। यथावृत्त्यं तयस्तद्वन्महिषासुरचेष्टितं, त्रिदशाः कथयामासुरदेवाभिभवविस्तरम्। सूर्येन्द्राग्निलेन्दूनां यमस्य वरुणस्य च अन्येषां चाधिकारान् स स्वयमेवाधितिष्ठति। इत्थं निशम्य देवानां वचांसि मधुसूदनः, चकार कोपं शम्भुश्च भ्रुकुटिकुटिलाननौ। ततो हतिकोपपूर्णस्य चक्रिणो बदनात् ततः, निश्चक्राम महत्तेजो ब्रह्मणः शङ्करस्य च। अन्येषां चैव देवानां शक्रादीनां शरीरतः, निर्गतं सुमहत्तेजस्तच्चैकं समगच्छत। अतीव तेजसः स्फुटं ज्वलन्तमिव पर्वतम्, ददृशुस्ते सुरास्तत्र ज्वालाव्याप्तदिगन्तरम्। अतुलं तत्र तत्तेजः सर्वदेव शरीरजम्, एकस्थं तद्भुन्नारी व्याप्तलोकत्रयं तिषा। यद्भूच्छाम्भवं तेजस्तेनाजायत तन्मुखम्, याम्येन चाभवन् केशा बाहुवो विष्णुतेजसा। सौम्येन स्तनयोर्युग्मं मध्यं चैन्द्रेण चाभवत्, वरुणेन च जङ्घोरुनितम्बस्तेजसा भुवः। ब्रह्मणस्तेजसा पादौ तदङ्गुलहर्कतेजसा, वसूनां च कराङ्गुल्यः कौबेरेण च नासिका। तस्यास्तु दन्तः सम्भूतः प्रजापत्येन तेजसा, नयनत्रितयं जज्ञे तथा पावक तेजसा। भ्रुवौ च सन्धयोस्तेजः श्रवणावनिलस्य च, अन्येषां चैव देवानां सम्भवस्तेजसां शिवा। ततः समस्तदेवानां तेजोराशि समुद्भवाम्, तां विलक्ष्य मुदं प्रापुरमरामहिषार्दिता। জাগো তুমি জাগো, জাগো দুর্গা জাগো দশ প্রহরণ ধারিণী। অভয়া শক্তি বল প্রদায়িনী, তুমি জাগো জাগো।
তুমি জাগো, প্রণমে বরদা অজরায় অতুলা, প্রণমে বরদা অজরায় অতুলা, বহু বলধারিণী রিপুদল মারিণী জাগো মা, শরণময়ী চণ্ডিকা শঙ্করী জাগো, জাগো মা, জাগো অসুর বিনাশিনী, তুমি জাগো, জাগো দুর্গা, জাগো দশ প্রহরণধারিণী, অভয়া শক্তি বল প্রদায়িনী, তুমি জাগো, জাগো, তুমি জাগো। দেবী দুর্গা জন্ম মৃত্যু রহিতা যোগ নিদ্রা, তার সত্যগুণ বিষ্ণু রূপে প্রকাশিত। মহাপ্রলয়ের শেষে কারণ সমুদ্রে অনন্ত নাগে শায়িত বিষ্ণুর নয়নে বিরাজ করেন দেবী। বিষ্ণুর নাভি কমলে আসীন প্রজাপতি ব্রহ্মাও স্তব শুরু করেন দেবীর। ভবানী দয়ালি, ভবানী দয়ালি, মহাভাগ্যবানী, সুরনরমুনি জনমানি, সকল বুধ জ্ঞানী, সকল বুধ জ্ঞানী, ভবানী ভবানী দয়ালি, মহাভাগ্যবানী, সুরনরমুনি জনমানি, জগ জননী জগজানি, মহিষাসুর মর্দিনী, জগ জননী জগজানি, মহিষাসুর মর্দিনী, জ্বালামুখী চণ্ডী, জ্বালামুখী চণ্ডী, অমর পদদানে, ভবানী ভবানী দয়ালি, মহাভাগ্যবানী, সুরনরমুনি জনমানি, সকল বুধ জ্ঞানী, সকল বুধ জ্ঞানী, ভবানী ভবানী। सर्वभूता यदा देवी सर्गमुक्ति प्रदायिनी, त्वं स्तुतास्तुतये का वा भवन्तु परमोक्तयः। सर्वस्य बुद्धिरूपेण जनस्य हृदि संस्थिते, सर्गापवर्गदे देवी नारायणी नमोऽस्तुते। कलाकाष्ठादिरूपेण परिणाम प्रदायिनी, विश्वसो परतो शक्ते नारायणी नमोऽस्तुते। सर्वमङ्गल्य मङ्गल्ये शिवे सर्वार्थ साधिके,
शरण्ये त्र्यंबके गौरी नारायणी नमोस्तुते सृष्टि स्थिति विनाशानं शक्तिभूते सनातनी गुणाश्रये गुणमये नारायणी नमोस्तुते शरणागत दीनार्त परित्राण परायणे सर्वस्यार्ति हरे देवी नारायणी नमोस्तुते अंशयुक्त विमानस्थे ब्रह्माणि रूपधारिणी कौशाम्भखरिके देवी नारायणी नमोस्तुते त्रिशूलचन्द्राहिधरे महावृषभवाहिनी माहेश्वरी स्वरूपेण नारायणी नमोस्तुते मयूरकुक्कुटवृते महाशक्तिधरे नघे कौमारी रूप संस्थाने नारायणी नमोस्तुते शंख चक्र गदा शांग गृहीत परमायुधे प्रसीद वैष्णवी रूपे नारायणी नमोस्तुते गृहीतोग्रमहाचक्रे दंष्ट्रोद्धृत वसुन्धरे वराहरूपिणी शिवे नारायणी नमोस्तुते नृसिंहरूपेण ग्रेण हन्तुं दैत्यान् कृतोद्यमे त्रैलोक्यत्राण सहिते नारायणी नमोस्तुते किरीटिनी महावज्रे सहस्रनयनोज्ज्वले वृत्रप्राणहरे चैन्द्री नारायणी नमोस्तुते शिवदूती स्वरूपेण हतदैत्य महाबले घोररूपे महारावे नारायणी नमोस्तुते दंष्ट्राकरालवदने क्षीरोमाला विभूषणे चामुण्डे मुण्डमथने नारायणी नमोस्तुते लक्ष्मीलज्जे महाविद्ये श्रद्धे पुष्टि स्वधे ध्रुवे महारात्रि महामाये नारायणी नमोस्तुते मेधे सरस्वती वरे भूति बाभ्रवीतामसि नीयते त्वं प्रसीदेशे नारायणी नमोस्तुते सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते भयेभ्यस्त्राहि नो देवी दुर्गे देवी नमोस्तुते। गिरिराज सुता देवी भक्त दुख हारिणी তিনি বিশ্বের সৃষ্টিকারিণী পরমা জননী নারায়ণী নিখিল বিশ্বজননী বিশ্বেশ্বরী তিনি রৌদ্র আবার তিনি বারিধর বেদ এবং অষ্টাদশ বিদ্যা তাঁরই অংশ দেবী ৬৪টি কলা ও গুণসম্পন্না আদিদেব শঙ্করাচার্য তাই তাঁর স্তবে হয়েছেন মগ্ন। नन्दितमेदिनि विश्वविनोदिनि नन्दनुते गिरिवरविन्द्यशिरोधिनि वासिनि विष्णुविलासिनि जिष्णुनुते भगवति हेशिति कण्ठकुटुम्बिनि भूरि कुटुम्बिनि भूरि कृते जय जय हे महिषासुरमर्दिनि नम्यकपर्दिनि शैलसुते सुरवरवर्षिणि दुर्धरधर्षिणि दुर्मुखमर्षिणि हर्षरते त्रिभुवनघोषिणि शङ्करतोषिणि निर्विषमोषिणि घोषरते धनुजनिरोषिणि दितिसुतरोषिणि भूमदशोषिणि सिन्धुसुते जय जय हे महिषासुरमर्दिनि रम्यकपर्दिनि शैलसुते मयि जगदम्ब मदम्ब कदम्ब वनप्रियवासिनि हासरते शिखरि शिरोमणि तुङ्ग हिमालय शृङ्गनिदा
नवगञ्जिनि कैटभभञ्जिनि दाशरथे जय जय हे महिषासुरमर्दिनि रम्यकपर्दिनि शैलसुते দেবী দুর্গার এক অভূতপূর্ব রূপ হল কালী। শ্রী শ্রী চণ্ডী মতে রক্তবীজ নামক অসুরের নিধনের সময় দেবী কালীর উৎপত্তি। দেবতাদের চরম দুরবস্থা দেখে দেবী কৌশিকী যখন প্রচণ্ড রাগে উন্মত্ত, তখন সেই রাগের অগ্নিতেই দেবীর রং হয়ে যায় কালো। আবার কালিকা পুরাণ মতে মহাকালের অমোঘ নিয়মে কালের ধাত্রী কালীর সৃষ্টি। তিনি কালের সংহারকারিণী। আসলে কালী হল মহাবিশ্বের সেই রূপ যা ধ্রুবক। সাধক কমলাকান্ত লিখছেন, সদানন্দময়ী কালী মহাকালের মনমোহিনী। অর্থাৎ কালী হলেন রূপের অতীত। ঠাকুর শ্রীরামকৃষ্ণের একখানা গল্প এর প্রসঙ্গে বলি। একবার ঠাকুর শ্রীরামকৃষ্ণ গঙ্গাবক্ষে চলেছেন কেশব সেনের সঙ্গে। কেশব বললেন, আচ্ছা ঠাকুর, আপনার মায়ের গায়ের রং কালো কেন? ঠাকুর বললেন, আচ্ছা কেশব, বলো তো দেখি, আজ গঙ্গার রূপ কেমন? সূর্য তখন অস্ত যেতে চলেছে। কেশব বললেন, অস্তগামী সূর্যের কল্যাণে গঙ্গার রূপ আজ গৈরিক। ঠাকুর বললেন, তবে এক কাজ করো দেখি বাপু, এক আঁজলা জল তুলেই দেখো না। কেশব সেন এক আঁজলা জল তুললেন। ঠাকুর বললেন, দেখলে কোনো রং নেই, কিন্তু মায়ের রূপও অনেকটা সেই রকম। মায়ের যত কাছাকাছি তুমি যাবে তত দেখবে তার রূপ নির্বিশেষ, তার কোনো বর্ণ নেই। তিনি আসলে দিব্য আলোর এক উৎসার। কালো মের পায়ের তলায় দেখে যালোর নাচন, কালো মের পায়ের তলায় দেখে যালোর
দেবী দুর্গার কিন্তু অসংখ্য রূপ। 5000 বছরও আগেও ভারতে শক্তি পুজো যে প্রচলিত ছিল তা হরপ্পা এবং মহেঞ্জোদারোর ধ্বংসাবশেষ থেকেই জানতে পারা যায়। বেদের সময়ে শক্তি পুজো প্রচলিত ছিলই, কারণ ঋগ্বেদের দেবী সূক্ত এবং রাত্রি সূক্তই তার প্রমাণ। আবার সাংখ্যায়নের গৃহ্য সূত্রেও ভদ্রকালী নামটা পাওয়া যায়। শ্রী শ্রী চণ্ডী কিন্তু বেদমূলা। এর প্রথম চরিত্র ঋগ্বেদ স্বরূপা, মধ্যম চরিত্র যজুর্বেদ স্বরূপা এবং উত্তর চরিত্র সামবেদ স্বরূপা। মজার বিষয় হলো হিন্দুতন্ত্রের মতো বৌদ্ধতন্ত্রেও কিন্তু দেবী দুর্গার অসংখ্য রূপের উল্লেখ আছে। হিন্দুতন্ত্রে যেমন কালী, তারা, ষোড়শী, ভুবনেশ্বরী, ভৈরবী, ছিন্নমস্তা, ধূমাবতী, বগলা, মাতঙ্গী এবং কমলা এই 10 মহাবিদ্যার বর্ণনা আছে, সেই রকম বৌদ্ধতন্ত্রেও কিন্তু উগ্রা, মহগ্রা, বজ্রা, কালী, সরস্বতী, কামেশ্বরী, ভদ্রকালী এবং তারা এই 8 রূপের উল্লেখ আছে। সাধনমালা নামক বৌদ্ধতন্ত্রে মহা সরস্বতী, বজ্রবীণা সরস্বতী, বজ্র সারদা এবং আর্য সরস্বতীর ধ্যান আছে, যা মাতা দুর্গারই স্বরূপ। জাপানে তো এক বৌদ্ধ দেবী পূজিতা হন, যার নাম সপ্তকোটি বুদ্ধমাতৃকা চনষ্টি দেবী বা কোটিশ্রী, যিনি কিন্তু চণ্ডীরই সমার্থক। জৈন ধর্মেও কিন্তু শক্তিবাদ যথেষ্ট পরিমাণে ছাপ ফেলেছে। তারা সরস্বতীকে শাসন দেবী রূপে ভক্তি করেন। শারদীয়া পূজা আমরা তো জানি, রামই শরৎকালে দেবীর অকাল বোধন করেছিলেন রাবণ বধের জন্য, তাই আমরা পালন করে আসছি। সম্রাটের আকবরের রাজত্বকালেও পুরাণ সমূহেও শক্তিবাদ কিন্তু সমৃদ্ধ হয়েছিল। বিষ্ণু পুরাণ, ভাগবত পুরাণ, কালিকা পুরাণ, মার্কেন্ডেয় পুরাণ এসবে কিন্তু শক্তিবাদের যথেষ্ট আধিক্য দেখতে পাওয়া যায়। তাই আমাদের মাতা দুর্গা কোথাও কৌমারী, কোথাও বৈষ্ণবী, কোথাও চেতি, কোথাও ভারতী, কোথাও গিরিজা, কোথাও অম্বিকা, কোথাও ভদ্রকালী, কোথাও বারাহী, এই সমস্ত নামে আমাদের আত্মা রূপে বিদ্যমান। পরমেশ্বরী কালিকা মহাবিদ্যা আদ্যাশক্তি, পরমেশ্বরী কালিকা পরমা প্রকৃতি জগদম্বিকা, পরমা প্রকৃতি জগদম্বিকা, ভবানী ত্রিলোক পালিকা মহাবিদ্যা আদ্যাশক্তি, পরমেশ্বরী কালিকা। মহাকালী, মহাসরস্বতী, মহালক্ষ্মী, তুমি ভগবতী, মহাকালী, মহাসরস্বতী, মহালক্ষ্মী, তুমি ভগবতী, তুমি বেদ মাতা, তুমি গায়ত্রী, ষোড়শী তোমারি বালিকা মহাবিদ্যা আদ্যাশক্তি, পরমেশ্বরী কালিকা।
কোটি ব্রহ্মা বিষ্ণু রুদ্র মা মহামায়া তব মায়ায় সৃষ্টি করিয়া করিতে ছলায় সমুদ্রে জল বিম্ব প্রায় কোটি ব্রহ্মা বিষ্ণু রুদ্র মা মহামায়া তব মায়ায় সৃষ্টি করিয়া করিতে ছলায় সমুদ্রে জল বিম্ব প্রায় অচিন্ত পরমাত্মার রূপিণী সুর নর চরাচর প্রসবিনী অচিন্ত পরমাত্মার রূপিণী সুর নর চরাচর প্রসবিনী নমস্তে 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 শিবে অশুভ নাশিনী তারা মঙ্গল সাধিকা মহাবিদ্যা শক্তি পরমেশ্বরী কালিকা মহাবিদ্যা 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 ॐ नमश्चण्डिकायै ॐ नमश्चण्डिकायै ॐ नमश्चण्डिकायै ॐ जयत्तं देवी चामुण्डे जय भूतापहारिणी जय सर्वगते देवी कालरात्रि नमोऽस्तुते जयन्ती मंगला काली भद्रकाली कपालिनी दुर्गा शिवा क्षमा धात्री स्वाहा स्वधा नमोऽस्तुते मधुकैटभविध्वंसी विधात्री वरदे नमः रूपं देहि जयं देहि यशो देहि द्विषो जहि महिषासुरनिर्नाशी भक्तानां सुखदे नमः रूपं देहि जयं देहि यशो देहि द्विषो जहि धूम्रनेत्रबधे देवी धर्मकर्मार्थदायिनी रूपं देहि जयं देहि यशो देहि द्विषो जहि रक्तबीजबधे देवी चण्डमुण्डविनाशिनी रूपं देहि जयं देहि यशो देहि द्विषो जहि निशुम्भ शुम्भ निर्नाशी त्रैलक्यसुभदे नमः रूपं देहि जयं देहि यशो देहि द्विषो जहि वन्दिताङ्घ्रियुगे देवी सर्वसौभाग्यदायिनी रूपं देहि जयं देहि यशो देहि द्विषो जहि अचिन्तरूपचरिते सर्वशत्रुविनाशिनी रूपं देहि जयं देहि यशो देहि द्विषो जहि स्तुवद्भो भक्तिपूर्वं त्वां चण्डिके व्याधिनाशिनी रूपं देहि जयं देहि यशो देहि द्विषो जहि चण्डिके सततं युद्धे जयन्ती पापनाशिनी रूपं देहि जयं देहि यशो देहि द्विषो जहि देहि सौभाग्यमारोग्यं देहि देवी परं सुखं रूपं देहि जयं देहि यशो देहि द्विषो जहि विधहि देवी कल्याणं विधहि विपुलां श्रियं रूपं देहि जयं देहि यशो देहि द्विषो जहि
विधहि द्विशताङ्गनाशं विधहि बलमुच्चकैः रूपं देहि जयं देहि यशो देहि द्विषो जहि प्रचण्ड दैत्यदर्पघ्ने चण्डिके प्रणताय मे रूपं देहि जयं देहि यशो देहि द्विषो जहि कृष्णेन संस्तुते देवी शश्वद्भक्ता सदाम्बिके रूपं देहि जयं देहि यशो देहि द्विषो जहि हिमाचलसुतानाथ संस्तुते परमेश्वरी रूपं देहि जयं देहि यशो देहि द्विषो जहि इन्द्राणीपति सद्भाव पूजिते परमेश्वरी रूपं देहि जयं देहि यशो देहि द्विषो जहि ॐ आयुर्देहि यशो देहि भाग्यं भगवती देहि मे आयुर्देहि यशो देहि भाग्यं भगवती देहि मे पुत्रं देहि धनं देहि सर्वान् कामांश देहि मे ॐ आयुर्देहि यशो देहि भाग्यं भगवती देहि मे पुत्रं देहि धनं देहि सर्वान् कामांश देहि मे ॐ भगवती भयोच्छेदे भवभाविनि कामदे शङ्करी कौशिकी त्वन्हि कतायनि नमस्तुते ॐ प्रचण्डे पुत्रदे नित्यं सुप्रीते सूरनायिके कुलदोत करे देवी जयं देवी नमस्तुते ॐ आयुर्देहि यशो देहि भाग्यं भगवती देहि मे पुत्रं देहि धनं देहि सर्वान् कामांश देहि मे रुद्रचण्डे प्रचण्डे त्वं प्रचण्डबलनाशिनी रक्ष मां सर्वतो देवी विश्वेश्वरी नमस्तुते ॐ दुर्गोत्तारिणी दुर्गे त्वं सर्वाशुभविनाशिनी धर्मार्थ मोक्षदे देवी नित्यं मे वरदा भव दुर्गे दुर्गे महाभागे त्राहि मां शङ्कर प्रिये महिषासुर मदन्मत्ते प्रणतस्मि प्रसीद मे ॐ आयुर्देहि यशो देहि भाग्यं भगवती देहि मे पुत्रं देहि धनं देहि सर्वान् कामांश देहि मे ॐ हर पापं हर क्लेशं हर शोकं हराशुभं हर रोगं हर क्षोभं हर देवी हर प्रिये काली काली महाकाली कालिके पापहारिणी धर्मार्थ मोक्ष दे देवी नारायणी नमस्तुते संग्रामे विजयं देहि धनं देहि सदा गृहे धर्म कामार्थ संपत्ति देहि देवी नमस्तुते ॐ आयुर्देहि यशो देहि भाग्यं भगवती देहि मे पुत्रं देहि धनं देहि सर्वान् कामश्च देहि मे नमो देव्यै महादेव्यै शिवायै सततं नमः
नमः प्रकृत्यै भद्रायै नियतः प्रणतास्मताम् रौद्रायै नमः नित्यायै गौर्यै धात्रै नमो नमः योत्स्नायै चेन्द्ररूपिण्यै सुखायै सततं नमः कल्याण्यै प्रणतावृद्ध्यै सिद्ध्यै कूर्मो नमो नमः नैऋत्यै भूभृताङ्गलक्ष्मै सर्वाण्यै ते नमो नमः दुर्गायै दुर्गपारायै सारायै सर्वकारिण्यै ख्यात्यै तथैव कृष्णायै धूम्रायै सततं नमः अतिसौम्यातिरौद्रायै नतास्तस्यै नमो नमः नमो जगत्प्रतिष्ठायै देव्यै कृत्यै नमो नमः या देवी सर्वभूतेषु विष्णुमायेति शब्दिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चेतनित्यभिधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः देवी चामुण्डे जय भूतापहारिणि जय सर्वगते देवी कालरात्रि नमस्तुते जय त्वं देवी चामुण्डे जय भूतापहारिणि जय सर्वगते देवी कालरात्रि नमस्तुते जयन्ती मंगला काली भद्रकाली कपालिनी दुर्गा शिवा क्षमा धात्री स्वाहा स्वाहा नमस्तुते
या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्मै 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 नमो नमः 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 सर्वमङ्गलमङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमस्तुते सर्वमङ्गलमङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमस्तुते सृष्टि स्थिति विनाशनां शक्तिभूते सनातनी गुणश्रय गुणमये नारायणी नमस्तुते शरणागत दीनार्थ परित्राण परायणे सर्वस्वार्थी हरे देवी नारायणी नमस्तुते या देवी सर्वभूतेषु धात्रीरूपेण संस्थिता नमस्तस्मै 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 नमो नमः नमस्तस्मै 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 नमो नमः नमस्तस्मै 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 नमो नमः नमस्तस्मै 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 नमो नमः
This brings us to the closure of Mahasaptami's cultural festivities. We thank our young participants Ishan, Kritilekha, Anushka, Chinmoy and Ananya for their enthusiastic performances. We also thank the Matrivandana team for their brilliant conceptualization and exquisite execution. We will be back tomorrow with another set of cultural festivities. We hope this festival will strengthen the pillars of socio-religious harmony and unite them against all that is divisive and destructive. Good night.